హాయ్ అండి. నేను ఈరోజు వంటలో ఈ మునగాకు వేపుడైతే చేసుకున్నానండి. ఎలా చేసుకున్నానో చూపిస్తాను, చూద్దాం రండి. స్టవ్ వెలిగించుకొని అయితే నేను బాండి పెట్టేసుకొని 2 స్పూన్ల ఆయిల్ అయితే వేసుకున్నానండి. 1/2 స్పూన్ జీలకర్ర వేస్తున్నాను. జీలకర్ర కూడా వేగిపోయాయి కదా, మినప్పప్పు వేస్తున్నాను 1 స్పూన్ సగం. పల్లీలు ఒక 2-3 స్పూన్లు వేస్తున్నాను. వేసి కలిపేసుకుని ఇవి కూడా ఫ్రై అయిపోయినాయి కదా, కట్ చేసి పెట్టుకున్న ఆనియన్స్, పచ్చిమిర్చి కూడా వేస్తున్నాను. ఎండుమిర్చి కూడా వేస్తాను కాబట్టి నేను పచ్చిమిర్చి తక్కువే తీసుకున్నాను. కొంచెం సేపు మగ్గనిద్దాం. ఇవి ఇప్పుడు ఫ్రై అయినాయి కదా, కడిగేసి పెట్టుకున్న మునగాకు కూడా వేసేస్తున్నాను. మునగాకు హెల్త్కి చాలా మంచిది కదా. వేసుకున్నాం కదా, ఒకసారి కలిపేసుకున్నాం మొత్తం. ఇలా కలిపేసుకొని ఒక 5 మినిట్స్ మగ్గనిద్దాం. ఇది ఫ్రై అయిపోతుంది కదా. 1/2 స్పూన్ సాల్ట్, 1/2 స్పూన్ పసుపు, 1/2 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేస్తున్నాను. వేసుకొని ఒకసారి కలిపేసుకున్నాం మొత్తం. ఉప్పు పసుపు కూడా వేసుకొని కలుపుకున్నాం కదా. దీంట్లో ఒక 2-3 వెల్లుల్లి రెబ్బలు వేసుకున్నాను దంచేసి. నానేసి పెట్టుకున్న మినప్పప్పు కూడా వేసుకున్నాను. నానేసి పెట్టుకున్న పెసరపప్పు కూడా వేసుకున్నాను నేను దీంట్లో కొద్దిగా. వేసుకొని ఒకసారి కలిపేసుకున్నాను మొత్తం. మొత్తం ఇలా కలుపుకున్నాక మళ్ళీ ఒక 10 మినిట్స్ పెట్టేసుకుని ఇప్పుడు ఇది ఫ్రై అయ్యేలోపు ఎండుమిర్చి 2-3 మిక్సీ పట్టి 2-3 ఎండుమిర్చి ఇట్లా మిక్సీ వేసి పెట్టుకున్నాను. ఇది గ్రైండ్ చేసుకున్నాను. ఇప్పుడు మరీ మెత్తగా అవసరం లేదు, ఇలా ఉంటే చాలు. ఇప్పుడు ఇది వేసేసుకున్నాం. ఇప్పుడు ఇది కూడా వేసేసి కలిపేసుకున్నాం. ఒక 5 మినిట్స్ ఉంచేసుకున్నాము. సో ఈ మునగాకు తాలింపు అయితే రెడీ అయిపోయిందండి. మనం ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకుందాం. చూడండి, సింపుల్గా మునగాకు వేపుడు రెడీ అయిపోయిందండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ అండ్ షేర్, కామెంట్, సబ్స్క్రైబ్ చేసుకోండి.